สวัสดีค่ะพี่น้องป้องปายจ๋า มื้อนี้อายกับน้องโบจะมาเปิดกล่องของฝากจากพี่ดาเนาะ พี่ดาอยู่จังหวัดระยองจ้ะ เพิ่นจะฝากของฝากเป็นประจำ ถ้าอายมาเมืองไทย อายกับน้องโบ แล้วก็ทุกๆคนต้องขอบคุณมิตรภาพทาง YouTube หลายๆนะคะ และขอบคุณพี่ดามากๆเลยจ้ะ มื้อนี้เราก็มาลุ้นนำกันว่าข้างในจะเป็นอะไร มายับมาลูก ขอบคุณพี่ดาอีกเทื่อหนึ่งนะคะเด้อ กระเป๋าก็ยังอยู่เสื้อผ้าขาว อยู่ยังไงก็ยังแต่งตัวนี่คือสิเข้าเมือง ปากเป็นแหลกแท้ เราเป็นสาวซ้ำน้อยน้องโบเนาะ นี่จ้ะ ขวัญประภาพี่ดาส่งมา ขอบคุณ รอบก่อนเพิ่นก็ส่งให้จ้ะ ขอบคุณทุกคนเนาะค่ะเนาะ บางคนเพิ่นก็บอกว่า ให้แบบเฮ็ดเพิ่นอายหั้นนะ แต่พี่ดานี่เพิ่นน่ารัก โทรหาก็ต้องยิ้มตลอด เป็นคนอารมณ์ดี สวยฟรุ้งฟริ้ง ว้าว พี่ดาหนูถูกใจมากเลย โอลาล่า อันนี้คือน้องโบจับขึ้นมาดูลูก เป็นโรตีเนย โอ้ย นี่ น่าแซ่บเนาะ ห้ากล่อง โอ้ย สาม สี่ ห้ากล่อง โอ้ย น่าแซ่บเนาะบอก เดี๋ยวเราจะแกะชิมไปพร้อมๆกันเลยเนาะจ๊ะเนาะ อันนี้ก็เป็นโรตีเนยสด โรตีน้ำพริกเผา แต่โอ้โห มันแบบ อายเคยกินเทื่อแรกจ้ะ เจเจนเนาะ น่าอร่อยมากเลยค่ะพี่ดา ขอให้พี่ดาเดินทางไปอังกฤษโดยสวัสดิภาพ แล้วก็เที่ยวเพื่ออายเนี่ยด้วยจ้ะ วันนี้เพิ่นสิเดินทางไปเที่ยวอังกฤษนำครอบครัวเนาะ นี่ค่ะ อุ๊ย กินดู ซิม อันนี้จะเป็นหมูหยองได้ว่าเนาะ แล้วก็จะแบ่งให้แม่พร้อมจ้ะ แล้วก็แบ่งเด็กๆกิน กินเป็นเทื่อแรก อร่อยไหมลูก เป็นอะไร มากกี่บาท แซ่บมาก ขอบคุณพี่ดาจากใจอีหลี อร่อยจัง แซ่บระเบ้อเนาะ มันรสชาติของหมูหยองแล้ว เล็บก็ดำๆเนี่ยจ้ะ ตัดออกจนกิ๊ด เพราะว่าไปงมปลาเนาะ จนแล่จนดำจ้ะ กลับมากินหมดกล่องนี่ เอาไปเมือ เพิ่นก็สิอายแล้วจ้ะ คุมื้อนี้เพิ่นบ่ค่อยได้ออกกล้องแล้ว อีกทางช่องหนึ่งไปไสแล้ว น้องพีช่องหนึ่งอะ กรุงเทพ ไปกรุงเทพเนาะ แซ่บอีหลีได้ บ่ได้ตั๋วได้ กันบ่ได้ตั๋ว โตตั๋วอยู่บ่โตนะ แซ่บ แอมลึ แอมลึ แอมสะไนลึ แอมสะไนเลย อีหยังนะโชเล่ อร่อย เจ๋ง ตาอยู่หลังเฮือน เดี๋ยวเอาไปตา บุกเนาะ แซ่บเนาะ มีความกรอบๆ จะคล้ายๆกับของแข็ง เพิ่นจะขนมของแข็งบ่ เนาะ คล้ายกันเนาะ อ๋อ หมด เต็ม มิตรภาพทาง YouTube สวยงามเสมอ อาทิตย์ก่อนกับพี่ ที่เราจะแบบพี่ทิพย์จะส่งเอาปลาหมึกมาให้เนาะ ขอบคุณทุกคนจ้ะ ทุกคนอีก แต่ว่าสำหรับคนที่สิขอบัญชีธนาคารของอาย แล้วอยากให้อายไปซื้อนั่นซื้อนี่ ซื้อจุเนื้อ ซื้อหยัง ซื้อนี่ พาพี่น้องกินไปนี่ อายบ่ขอรับเป็นเงินเด้อจ้ะ เนาะ น้องโบเนาะ ขอรับเป็นสิ่งของแล้วมาแบ่งกันกินดีกว่าเนาะ เกรงใจเนาะ อีกอย่างหนึ่งก็พวกจุเนื้อจุหยังมันนี่ก็คือกินได้อยู่ แต่ก็บ่ค่อยถนัดปานใดเนาะ กินให้เบิ่งได้อยู่จ้ะ แต่อยากขอบัญชีของอายแล้วโอนเงินมาให้ไปนี่ก็ อายก็ขอบคุณจากใจ แต่อายบ่สามารถที่สิรับเป็นเงินสดได้เนาะค่ะเนาะ เอากินนะ กล่องหนึ่ง เว้าไปซอยไป แซ่บจ้ะ เบิ่งนะ หมูหยองล้วนๆ กรอบมาก ตอนนี้พ่อใหญ่เพิ่นไปฮอดฝรั่งเศสแล้ว ฝรั่งเศสเห็ดออกหลายขนาดเลย ทิโธ่ อะหยัง เดี๋ยวอยากไปแล้ว ช่วงนี้นะ ที่บ่ค่อยเฮ็ดคลิปเนาะจ้ะเนาะ ปกติเนี่ยจะลงคลิปทุกวันเลย แต่ช่วงนี้จะห่างๆ เพราะว่าไปเกี่ยวข้าวเนาะ เด็กน้อยก็ปิดเทอม พากันไปเกี่ยวข้าวมา คลิปนั้นมีคลิปเกี่ยวข้าวก็มี คลิปสีข้าวก็มี แต่ว่าความที่เมื่อยมากก็นอนสลบสลาย บ่ได้ตัดคลิปเนาะ เมื่อยจ้ะ เด็กน้อยก็เฮ็ดเวียกตั้งแต่ปิดเทอมพุ้นละ อีกสองสามมื้อก็แล้วเนาะ จั่งพาพี่น้องไปเฮ็ดแนวกิน หาลกมันเนาะ หาขุดจิโร่ แล้วก็ลกมันทั่วดินจ้ะ แต่ว่าเดี๋ยวนี้คือต้องเกี่ยวข้าวอย่างเดียวเลย อร่อย มันแซ่บอีหลีเหรอ แล้วก็ สุดยอด มีหลายรส มีข้าวแต๋นนำ อร่อยมากเลยอะ สำหรับมื้อนี้อ้ายก็ขออนุญาตไปแล้ว น้องโบ สำหรับมื้อนี้น้องโบก็ขออนุญาตไปแล้ว ขอบคุณทุกกำลังใจที่มีให้อ้าย และก็เด็กๆ เนาะ และก็ทุกคนในช่องนะจ๊ะ ที่มาฮอด 50,000 ซับ เย้ ขอบคุณจากใจดีนะคะเด้อ เจอกันคลิปใหม่นะคะ ขอบคุณค่ะ